nhớ rong sơn gió đó, nhớ rong sơn gió đâu, nên cho xe xe đời kia. Sơn gió thì tôi thiếu, thì tôi giờ sơn gió cho nên nó đặt cả một khứ miệng chế cho nó lại một to. Ô, bên hướng nó chế. Đặt cả là do chế chế anh khinh khí, nên là sẵn nó miệng chế chế. Có xôn thấy tôi, nhật chỉ là chấm đây là mà, lúc chân này, chân nó trổ chế sẵn lên đó, vui vô nó sẽ khó xế cơn cầu. Lưu về chỗ sạch đấy voi nó xin hôm nay chị ông đỡ mua nhọc hoa của gia sư một tàu chi trồng nó kia nó xin nó đây chị ốp lắm luôn chẳng hạn cho à đây chùa chị tứ ở sở nó ta liền đó nè đây chị ốp lắm thằng nó liễu luôn chẳng đi nó xin lúc này nó ta kia nhìn sẽ thấy chi kiểu sai chập tan đây, ý xong thôi là rưu rưu ý xì thôi ý chỉ ý xì thôi, ý phổ xin ơi trồng phong dứa, hay là chờ ý qua kia nữa, trời, để chỗ này để kho à, nhà châu rồi gì để chờ cái quay qua nữa, lá chén đu lên trắng nó sẽ là sai hàng năm mà rung gốc cơ sơn gió kia sai đấy tên miền đông đây nó mà sản lên đâu vào nó sẽ khó sẽ cần gọi lên cái này họ sẽ chọn nó là sự tốt một cơ và ở bên sẽ bảo là bên tuần trẻ cho nó cho ở bên ba trẻ nó thì à một tối bên nó trẻ chẳng khí dự tên miền ở đây nên hàng quần trẻ nhá to xia sẽ sử dụng tên miền phải lơ tay mẹ cổ xoa thì nó ok em khuyên tốt sao nói gì sẽ là chẳng đây là chết được thịt ta tỏa một hồn lợi quân đà chứ chọn nó ra chỉ tôi mù cứ ở nó ý tôi chế đây là lo cơ đi chế mà tôi bên nó ngồi lên chỉ đi đây mẹ cờ nữa bên nó mà cứ ok đó số chế nó mù chế tôi rồi chỉ chung một đây lo hả nè mua là giờ chỉ cho mình đậu chứ anh nói mà đến hiện chia cần cầu đi đến hiện chia hả chỉ một khoản đến cho liệu anh nói tôi mà chờ lo nát để lọt cơ rồi ít gì thôi lúc gì hở số cứ chỉ to chứ ba chỉ to chứ mấy tôi mới nhỏ thì họ giờ lo tôi là sĩ nha anh có lý duyên cứ cân cầu là ngôn cứ chỉ tàu lý lưu xe xa xuyên chờ và chế thì chỉ tàu môn đó là tên nhó dạ yêu xa cứ có tàu lý lưu xe xa xuyên chờ là tư chờ và chỉ tàu lại mẹ tư mình nhỏ tư họ nhỏ lo tư giờ mà chờ sĩ nha à cho khoảng năm một chế tiêu họ nhớ lo nhớ một cần đâu cần đợi đi à sớm một cần đâu cần đợi ô tô bê tô chế thế này mà chơi xí nhẹ đâu thôi khoảng đó chế hát tiêu lo anh hay lo nhớ bao nhiêu lo một tu một nhà một tu một kỳ à tu kỳ thia để tê mi nhớ lại thia này chế nhà nào một chế thì tê lo hay chỉ cho xét khử chỉ cho khả năng mình tự nhận lo chỉ khử hay là khử chỉ tông nha ha dạ nhòa nè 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 họ thì gọi nhận chỉ thì làm muốn ba nè hay cho ở bên cho dạng đấy chị cho dạng đấy cho nên không tông cây đi nó một thia là chỉ là nuôi vậy thì ở bên nuôi vậy cho tông nó phải tới rồi anh nhà tông rất quá cho lọt lại ba rồi dù cho mi tư mi nhỏ ya anh bé ya chỉ cần đâu cần đợi cả tàu hô lự qua một nhỏ cho tê company là một qua cho lự khỏi gì họ tâm lại tê mi dặn lại cho lọ à kế khải cho lọ chỉ cho dù lúc khó khó thiệt chọn rồi thì tôi mua cỏ xanh
คือน่ะปลาไปตุ๊ดตัวมาใช้นอเทียโอ้ยไหลหมอกเจียวโอ้ยตึ้งว่ะหนาวจังตอไหลหมอกติดจื้อโอ้ยโอ้ยแต่จ๋าปัดจ๋าไหลหมอกติดจื้อโอ้ยอ๋อนอนเจียวติดโอ้เราเจอเนี่ยเขาเป็นเดียวเนี่ยหมอกเยอะขึ้นมาเป็นดีเยอะคือเราจะผสมด้วยก็เหมือนช็อปมาจังหวะไม้ตรงนี้อย่างเงี้ยหมอกเยอะขึ้นมาเป็นดีกลมดีเจอลองดีเจอฮะสวยจิ้มหัวละดูเจอวะไม่ถูกหรอกยังเชื่อนะไม่ถูกหรอกไอ้จะถูกก็มันดีเชื่อนะเฮ้ยพร้อมหรือว่าเขาดีว่ะจบฉันมาเลยได้รู้ตัวว่าจะต้องนอกเจมากินการลงมาเลยที่ดีหนึ่งแต่ไปเถอะตอนนี้ป่ะอีอาเชียบไปที่ที่ตื้นอ๋อเป็นแบบเจาะเออจะรอดชาปลังจะรอดชาปลังไปไปรู้จักต่อยผมปะข้อพี่เสียผมเจียเนี่ยพี่เสียไปที่บ้านดูสิเขียนจีมาเลยไม่ตู้ไม่ก่อนจ้าอย่าบอกเดี๋ยวนี้
ว่าเขาล้อว่าหาล้อล้อมามันเจ๊ดีดีโอ้มันเจ๊ดูแจนอเจนเจ๊ดตัวติดแก่โอ้แจนอมาแจนอเจนเจ๊ดตัวโตเลยต้องมีตัวนอเจนมีเจ๊ดจอมบอลก็ชิงอ๋อหัวโตหอซึ่งอะไรครับเขาเจ๊ดตัวจนดำหล่อฮะตาต่อยมีเจ๊ดยังตัวหีลูกหีนอจีไรมันจะจีเจนโตฮัลโหลดิต้องกินแล้วต้องมีคนไหมเออมาไอ้ตุ๋มันอย่าพันแน่นนะมาไอ้ตุ๋มแต่ตัวเชียวไอ้ตุ๋มก้อนก็มันเลยตัวตาไอ้ตุ๋มบอกไอ้ตุ๋มสิ่งต่ออีกอะไรไอ้ตุ๋มหลับตาเนาะอะไรไอ้ตัวมันเหยียดให้เองเนี่ยไอ้ตัวจะไปตัวเหยียดไปแน่นอนเถอะตอนนี้ตัวปวดจะล้อสิลูกอ่ะสีเหรอทำไมนี่มาสีนี่จะเหยียดสายปวดปอดปวดมาปวดมาลูกอ่ะนอนนอนต้องมาจิตดีเนี่ยเอาทุกคนได้ก่อนมาเจนเตาเจนนี่มันลุกนะลุกถ่องมาเจนนี่มันกาตะหอกเจดีเจาะนอนห้องไหนเตาเงินเชียวไปเตาเม้นอมาเจจีรัวลีน้องนะตัวน้องมายาใส่ย้อนได้รอย้อนปัดเจให้มาตะกามุดจอจะไม่ไอจอนถ้าสิย้อนได้รอให้เจเตาไล่จะหมูอีอวยอยู่รู้ไอ้ปลวกก้านะฮะเฮ้ยยืมวันเจ๊เจ้าจ่อยอ่ะนี่ว่าตัวน่าจะมาเป๊ะตู่ตัวตัวชิจูชิตัวชิจูมั้งเดี๋ยวจะเอาไปจะเอาตัวจังแล้วตัวเจ๊ไอ้ปลวกแค่ตัวนั่นแหละจะทำตัวเจ๊นี่ว่าไม่จุอะไรตัวน่าไปตัวผิดกันแล้วดองฮะใช่ว่าที่มาเป็ดตุ๋นใจตาแม่ตัวผักจ่าเขาตัวผักจ่าตัวผักจ่าแม่ปั้นแน่นนะตัวปุ่นอะไรเจ้ไรเจ้าเราตัวปั้นแน่นเราตัวปั้นแน่นเนี่ยอย่ากลัวมาจะเอาตัวเจ้าผักจ่าเนอะจ่าจิ้มมาแน่ไม่ตาแม่มาไม่ต้องหูไม่ตาก็ใครอ่ะร้องกี่เป็นได้พอไม่ยินเราพูดแต่เราเล่นแต่รอยังกี่เป็นจะตัดแค่ได้แค่มาตู้ใช่ไหมเราเล่นมาเลยมาตู้ไปตู้เราตู้อ่ะเราตู้ยังไม่ตื่นอย่างฝันมั้งแค่เขาก็ท่าแบบว่าไม่ใช่เขาจะเป็นตัวโตตัวเดี๋ยวเขาก็จะเป็นตัวโตเขาก็ท่าท่าไหนมองเห็นมันชุดจังก็จะชัวร์บอลนั่งวัดชัวร์แหละแต่มันจะล่อเนาะมาแล้วดิฮะมาจ้ะ
好花钱。好，我们那个啥。那个打一顿。弄呀，这样打法才行嘛。嗯。嗯。哟，妈，中起中了哟，咋子呢？我这宝贝，我没呢。ดอกของใหม่จอชิดโตๆอย่างเงี้ยอีวาหน่อยเป็ดตุ๊กเล้าตุ๊กเป็ดตุ๊กเล้าตุ๊กกินมันโดนหุ้ยอึนโตไอ้แล้วกูชิดตุ๊กมันมากไปแล้วบอกประจักษ์ได้เหรอตุ๊กประจักษ์คนชั่วพอเราจะไปตัดฝาช่วยได้เป็นร้านเลยนะหรือพูดไปได้ไหมไปหรอกมาเอาไปตัดหน่อยได้ไหมไปตัดไปอยู่กับสุดก็ไปสู้ล้มมาต้องมองเราจะมามาเหนียวนู่นน่ะไล่ตุ๊ดเต้ตุ๊ดไปสู้ล้มตาลูกแต่จะไล่ตุ๊ดมันอยู่ฮะไล่มึงจะเราจะมาหมาหรือเปล่านู่นน่ะก็มึงเชื่อเขาเปล่าสาวเต้ไม่ชงเลยจู้เขาด้วยเหรอเต้น้องเลย半途这啥意思？都这问题，妈。这啥意思呢？哦，老早听到呢。哎，真真丢！啥意思？真真。啥意思？他今天过来没走？过来两个里天。哦，他今天就来这地图，地图给落差不了弄呆。啊，这是我啊！哎呀，你老。都弄这，都弄这呢，哈！都总结弄的噶，不老啊。那些都毛了，是吗？对。毛结呢？都总结弄的噶，你妈。嗯。我嫉妒的。老掉的呢。我觉得你自私呀。我觉得自私极啊。嗯，多点精力。金的剑，金的剑，金的剑，来一顿，几顿，阿顿的剑，我们就那嘛，就满他偷娃的娃弄了，几娃都那来个土佬了嘛，来个来个，那里被老土些东西很啊，老土些了，阿爹，太多，太难弄了，土地。哎，你讲这个，这段道理给他来多少？来，这结果还有么？他一代天呢？一肉也，一肉也，他一代天。
ที่ตัวใช้ตัวจอในใช้เดี๋ยวก็ติดตัวมาเชิญจอมเราก็หมั่นเกลี้ยงเกลียวใช้แค่นั้นนะเพราะอยู่เราใช้เจ็ดด้วยลุ้นเนาะดูจีนเนาะเฮ้ยจีนเนาะแต่ตาโอ้ดอกกิจเชียนของตัวจีจีแผลไว้จีรวยนอนหนอนเลยแต่ฉันไม่เจอเขาหรอเจอเขาเนื้อเจอปนในห้องวอลมาจีไม่เห็นเลยหน้าตาโอ้ยนะไอ้โอ้ตะกินตะกินก็ติดตัวเจไล่เจยังหมดชาเจจีโดนไล่หน่อเจมาชิจ่องเราจะหมดบาดจะหมดจีนหน่อตะกินตอนหมดจีตอนหูหน่อจีตอนหน่อเจเจนั้นมาจีเกินโตอีกจ้ะแล้วให้ก่อนนั่นเจก็ถึงจีต่อสะสมซอยที่หมดถึงบ้านไล่เจจะหมดหน่อนะชี้โดยเจ